নমস্কার গিরিগিথানি, মি কৃষ্ণকান্ত, বিএমটিভিত বারো হাবিরে সম্ভাষা জানাউরি। আজি কোনো নিউজ দেনাত না ওয়াহাসু, আজি হজাক করানিকা, এওয়ারনেস ভিডিও আগো হংকরানিকা বুলিয়া আহাসুতা। কিহান এওয়ারনেসহান বুললেতে, আমার সমাজে খানি শাক্তি জিনিস আহান দেখলু পারাহানতে নুঙেই না লাগিল। কিহান বুললেতে, আমার যেতা ইমাইন্দল আসি, ঔতা এবাকা স্বাবলম্বী নাগই, আত্মনির্ভর নাগই, মানে সেলফ ডিপেন্ডেন্ট নাগই। আমার যেতা ইমাইন্দল আসি, নিঙল আসি, তানু কিহান করতারা, দামানগর গজে ডিপেন্ডেন্ট অইয়া থাইতারা, বা মুনিগর গজে নিয়াম পারা ডিপেন্ডেন্ট অইয়া থাইতারা। হুদ্দা 5% বা 3% যেতা নিজে নিজে আত্মনির্ভরশীল অইয়া কাম করানিকা জিতারাগা বা করতারাগা। এহান মাতানির উদ্দেশ্যহান ইলতাই যে আমার সমাজে যে ইমাইন্দল আসি, হাব্বিরতা নিজর জাঙে উবানি থক, হাব্বিরতা ইনকাম সোর্স থানা থক। নিয়াম পারা বুজনে হয়তো মোর এ য়ারিহান না বুলতেও পারে, কিন্তু মি যুক্তিসঙ্গতভাবে এহান বাগানি যাউরিগা কিয়া এহান থক বুললেতে, যেতা ইমালক বাপক আসি, যেতাই জিপুত জরম দিয়া, যেতারাং চাকরিআলা যেতারাং দিতারা বা চাকরি নেইতারাং যেতাই দিতারা, কিয়া হব্বা করে নিঙল শৌতারে আগেত্ত তানু ট্রেন করিয়া তানুরে ঔ জিনিস উহান ব্রেইন উহাত বরা দেনা যে মি নিজে মি নিজর ঠেঙে উবানি লাগতই, কিয়া লাগতই বুললেতে। মি 2-3 বছর আগে বিক্রমপুর লয়াত গেছিলুগাতা। গেছিলুগা উপেই, গরাগত গেছিলুগা উপেই, হব্বা কইনাগো, কম বয়সর কইনাগো, 42-43 বছরর কইনাগো, সাতহানও হবা আছে। গিথানক মুরগো খুরিয়াইয়া মুড়ি বেচাত আইলি। মুড়ি বেচাত আহানির পিছেদে মি যেবাকা আংকরলু উপেই হারপেইলু, দামানুগো রেজিস্টার্ড মেডিকেল প্র্যাকটিশনারগো, আরএমপি, গরে গরে যেতা ইঞ্জেকশন, প্রেশার মাপতারাগা, স্যালাইন দিতারা, ঔ কাম উতা করেরগো। শৌ দুগো, তা যেবাকা জিংতাই আসিল উপেই শৌগি হব্বা করে পারলো, ফ্যামিলিহান হব্বাই চলিল। কিন্তু তা দৌ অনির পিছেদে গরগো চলানির নেই আগৌ নাউচেইলা, বাধ্যতায় কইনা উগো মুড়ি বেচানিত নুকুল্লি। মি মুড়ি বেচানিহান শাক্তিহান বুলুরিহান নাগই, হব্বা কামহান করেছে, গরগোতে চলতো নাই। একরুম কতদিন আগে মি মেহেরপুর লয়াত গেলুগা, গরাগত, দামানুগো অটো চালাইল, উগরতাও দুগো শৌ, হঠাৎ দামানুগো নুয়ারাইয়া জবরইয়া কম বয়সে হঠাৎ গিরক উগো দৌ পড়িলগা। এখন কইনা উগরতা উপায় নেই, যে কোনো হান্তে করিং নে বুলিয়া, শৌতে চালানি লাগের, ফ্যামিলি চালানি লাগের বুলিয়া কাম করার থেঙসে। হান্তে এ সিচুয়েশন এহান হুদ্দা এদই নাগই, প্রত্যেক লয়াত লয়াত এসাদে নিয়াম পারা মানু আমি দেহে থাইবাং, যে তার দামানুতা হঠাৎ দৌ পড়তারাগা। দামান হঠাৎ দৌ অনির কারণে এখন সরকারি চাকরিহান থাইলেতে পেনশন পেইতই ঠিক আছে, কিন্তু সরকারি চাকরিহান নেইলেতে ঔ ফ্যামিলিহান কিসাদে চলতই? মালক বাপকও চিন্তা না করতারা, নিঙলগো যেগো বিয়া আইরিগই কোনোদিন চিন্তা নাও করিরি। নিঙল উতাই চিন্তা নাও করতারা, মোর দামানে ওতে সরকারি চাকরি নাও করের, প্রাইভেট কাম আহান করেরগো, দোকান আহান দেসেগো, অটো চালারগো, গাড়ি চালারগো, খেতি করেরগো। তা দৌ অইয়া গেলেগাতে মোর পরিবার এহান কিসাদে চলতই? দামানগো জিংতাই আসে হান্তে 10-15 হাজার টাকা মাসে ইনকাম করের নাই। তা যেবাকা হঠাৎ দৌ অইতই পে মোরে কুঙ্গই চালাই যাইতা? মানুরাং ভিক্ষা মাগা জিতৌগাতা। এহান প্রত্যেক গরে গরে যেতাই নিঙল আসি, মালক বাপক আসি, হাব্বিয়ে তানুর নিঙলরে বিয়া দেনার আগেত্ত উহান বুঝানি থক। তি সেলফ ডিপেন্ডেন্ট অনা লাগতই, হব্বা করে লেরিক তাম করুয়েই, যে কোনো কাম আহান করুয়েই, আতর বিদ্যা হিকুয়েই। বিয়া অনির পিছেদে গরে মাগানা বইয়া থানা নাগই। বিয়া অনির পিছেদে গরে নিজর নিজর কামলো নিজে ইনকাম করানি, রুজি করানি। নিয়াম পারা হৌরক হরিয়ক লোকে মাত্তাই, আমার কইনাগো কিয়া বাহিরে গিয়া কাম করতে গিয়া। বাহিরে না গিয়াও গরে থাইয়াও কাম করানি নিয়াম পারা সুযোগ আছে। ঔ সুযোগ উতাত কাম করানি থক। কিয়া বুললেতে, আজি মোর হেয়কুগো চাকরি না করেরগো, যদি কোনো কিতা হানো পরেরগা, মি কমসে কম মোর ফ্যামিলিহানরে, মোর শৌ জিপুত উতারে, মি হব্বা করে চালাইয়া যিয়া পারেঙ্গা। আত্তা যদি মি দৌ অনির পিছেদে শুরুয়াত করৌরি, অকরৌরি, তাইলে হয়তো মোর লাইফহান একদম খলপি খলক অইতে পারে। এহান প্রত্যেক ইমাইন্দলগর ব্রেইনগত থানা থক, প্রত্যেক যেতা মানু আসি, মুনি আসি, যেতাই মাত্তারা, মি আসু চিন্তা না করিও। কালি কুঙ্গো থাইতাই কুনোগো মাতে নুয়ারিয়ার। আজি রাতি গুঞ্জিয়া, বিয়ান্ত উঠতাঙাই কি না উঠতাঙাই, ওহানর কোনো গ্যারান্টি নেই। নিজে কোনোদিন না মাতানি, মোর কইনাগরতা কিত্তাও করাই নাও লাগতই, ওহান না মাতানি, নিজে মাতানি, যে মি মোর কইনাগরে হব্বা করে তেইরে কিসাদে, তেই যে কোনো গুণ আহানাত, মি তেইরে যে কোনো কাম আহানাত কিসাদে মি তেইরে উবা করানি, যাহাতে মি নেইলেও তেই শৌ জিপুতে তারে পরিবার এহানরে হব্বাইয়া চলিয়া গিয়া পারানি। এহান মুনিগরতাও চিন্তা করানি থক। এহান মি যেহান মাতুরি মোর মনর য়ারিহান, যদি কোনো ভুল অইয়া থাইলে কমেন্টে বাগেইবাং, মোরে কমেন্ট করিক। এহানাত হুত্তুমুকি এসাদে অনা থকতা। যে সমাজহান মহিলা প্রধান সমাজ, মানে যে সমাজহানাত মহিলা ইনকাম করতারা, উ সমাজ উহান তেল্লাম নুঙেইতারা। দামানগো ইনকাম করের, নিঙলগো ইনকাম করের যে গরগত, উ গর উগো তেল্লাম উন্নতি করের। এহান স্বাভাবিক য়ারিহান, যত কাদাবারা যেতা আসি, উতা হাব্বিরে চেই, যে গরে হেয়কগই মইলকগই চাকরি করতারা, উ গরগো তেল্লাম উন্নতি করের অন্য গরর তুলনায়। একরুম যে গরে প্রাইভেট কাম হোক, হেয়কগই মইলকগই যে গরে আকতায়া কাম করতারা, উ গরগো তেল্লাম উন্নতি অর। ইমা ইন্দলে তাই ব্যবসাতা থক্ক ধরে পারতারা, মুনির তুলনায় পয়সাও ধরে পারতারা। হানতে প্রত্যেক ইমা ইন্দলগো যেতাই আমার বিএমটিভিরে ভিডিওগো চেইতারা, এহান হেইচাহান, মোর প্রিয় হেইচাহান, আজুর করি আমি হেইচা করুরি, নিজে নিজে ঠেঙে উবানির চেষ্টা করিক। এবাকা হাবিত্ত ডাঙর জিনিসহান কিহান অসে, নিঙল BA pass, MA pass, কত কত ডিগ্রি আছে তানুরাং, কিন্তু তানু কাম করানি নাও মনেইতারা। এখন আমি বারো কিহান চিন্তা করিয়ার মুনিয়ে তাই যে বুঝাইয়া কানা নেই, এগো নাও বুঝতই। যদি নাও বুঝিরি, তাইলে মি যদি যেগো বালা যেতা সরকারি চাকরি না করতারা উতা হাবিরে মাতুরিতা, উহান অইলে কিহান চিন্তা করি, যদি বুঝাইতে না বুঝিরি, তাইলে মোরতা কি কামহান এমন ভাবে করানি, যেহান মি আসু পিতে করিয়া যাউরিগা না, মি নেইলেও তেই কমসে কম এ কাম এহান সামালিয়া যানা, এ কাম এহানাত্ত তেই পয়সা খানি মাসে মাসে পানা, উহান হাব্বিয়ে চিন্তা করানি থক। আজিকালি যেতা সরকারি চাকরি করতারা নাই, সরকারি চাকরি টিচার্স, যেতাউ বালা, যেতা সরকারি চাকরি বেতন পেইতারা, প্রত্যেক বেতন হোল্ডার যেতা আছি, প্রত্যেকর ঘরে ঋণ, প্রত্যেকর ঘরে ঋণ। কিয়া ঋণ? আখুলা ওই কামার আরো। এখন তা চাকরিহান করের, মানু আগই জব আহান করের, চাকরি আহান করের। তা দেহের মি মাহানাত 25,000 টাকা ইনকাম করুরি, এ 25,000-এ মোর ফ্যামিলিহান নাও চলের। এ 25,000-এ মোর ফ্যামিলিহান নাও চলের, নাও চলের হানতে মোরতা এক্সট্রা ইনকাম, মোরতা এক্সট্রা ইনকাম আহান করানি থক চিন্তাই না করের তা। এই 25,000 পাউরি অইলগা, আর কিতা করতু, সরকারি চাকরিহান আছে, মরলে পেনশন পেতু। আরে ভাই, 25,000লো গরগই না চলে, ঋণে ঋণে গারগার। নিয়ামপারা মি সরকারি চাকরি হোল্ডাররে দেহুরি, নিজর পেনশনর এটিএমহান, চেকবুক আকপিত থইয়া ইন্টারেস্টে পয়সাহুন দিতারা। উহান কিসাদে নাইব, উহান চিন্তা করিক নে খানিক করে। মোর বেতন এহানে নারগা, মি যদি 9টাত্ত 5টা পেয়া যদি মি চাকরি করুরি, মাস্টরতে 2টা পেয়া চাকরি করতারা, 5টা পেয়া ধরিল, 5টা পেয়া যদি চাকরি করুরি, 5-এত্ত মোরাং 10টা পেয়া সময় আহান আছে। 5 ঘন্টা সময় আহান আছে। 5 ঘন্টা মি ইয়ো নাও করিয়া, 2 ঘন্টা আহান মি যে কোনো কাম আহানতে করে পারুরি নাই। 2 ঘন্টা মি যে কোনো কাম আহানতে করে পারুরি নাই, যেহানাত্ত মোর এক্সট্রা ইনকাম আহান হোক। অনেকগই মাততারা মি কাম করতে করতে ঠুকরৌরি, মি আদার্স কমিউনিটির লগে থাউরি শিলচরে, মি দেহৌরি, হেয়কগই সরকারি চাকরি করলো, মইলকে সরকারি চাকরি না করিয়া অন্য ব্যবসা করতারা। জিনিস আনিয়া বেচতারাগা, এতা করতারা, ওতা স্কোপ এভেইলেবল, স্কোপর অভাব নেই। কিন্তু আমি না বিচারিয়ার। আমি না বিচারিয়ারতা, আমি কোনোদিন চিন্তা না করিয়ার, আমি চাহে 25,000 হোক, 50,000 হোক, 50,000 পার উগরতাও ঋণে গারগার, উগর ঘরে থৌ করে গো আইতারা পয়সা, 50,000 পার উগরতাও তারতা নাও অরগা, কিন্তু তা চিন্তা নাও করের মি এক্সট্রা ইনকাম আহান কিসাদে করতৌতা। যেবাকা আমি চিন্তা করতাঙাই এক্সট্রা ইনকাম আহান কিসাদে করানি, উবাকা আমি স্কোপ পানা করতাঙাই, উবাকা আমি জিনিস পানা করতাঙাই, বিসারলে হে পেইতাঙাই, না বিসারলে তে কুরাংতো পেইতাঙাইতা। মি যেতা আমার ইমা ইন্দল হাব্বিরেও হেইচা করুরি, নিজে নিজর দামানরে, নিজে পাংকরিক এক্সট্রা ইনকাম আহান কিসাদে করানি, নিজে ইনভলভ অইয়া, যাহাতে পরিবারহান হব্বাইয়া চলানি, সৌজিপিতরকা হব্বা করে সেভিংস আহান অ পারানি। মুনি উগরতাও নিজে চিন্তা করানি থক, মোর চাকরির পয়সাহানে নারগা যখন, মি কিহান এক্সট্রা ইনকাম আহান করতু, কাম করিয়া, যাহাতে হব্বা করে এ ইয়োহান করে পারানি, মোর ফ্যামিলিহান চলে পারানি। এহান হাব্বিগিরতাও চিন্তা করানি থক, নিজর সৌর হব্বা ভবিষ্যৎ চিন্তা করতে গেলেগা, ঋণ নাইয়া হব্বা ভবিষ্যৎ চিন্তা করতে গেলেগা, এক্সট্রা ইনকাম যেসাদেও চিন্তা করি। এক্সট্রা ইনকামর source available, extra ইনকামর সোর্স এভেইলেবল এব্বাকার যুগে। যে কোনো ব্যবসা আহান করানি য়াকরের, জিনিস খানি আনিয়া বেচানি য়াকরের, জিনিস আনিয়া বেচানি য়াকরের। এবাকা ডাইরেক্ট সেলিংর যুগহান, নেটওয়ার্ক মার্কেটিংর যুগহান, মি স্পেশালি উতা ট্রেনার আগো আরো মি মাতুরিতা। ও স্কোপ উহানো হব্বা স্কোপ আহান আছে, হব্বা direct selling perfect company আগত কাম করিয়া মাসে 10-15 হাজার, 20 হাজার, 25 হাজার ইনকাম করানি য়াকরের, পার্ট টাইম কাম করিয়া, ফুল টাইম নাগই। নিয়ামপারা ইমা ইন্দলে ঘরে থাইয়া নিজর personal income source Ahan এসাদে করিয়া করতারা, মিতে উতা ট্রেনিং দৌরি হানতে মি হারপাউরি। প্রত্যেকগো করে পারিয়ার। কোয়ালিফিকেশন কিতা বুলতে, কোয়ালিফিকেশন জিরো, আঙ্গুঠা ছাপ যেগো, ওগো পারের। নিয়ামপারা মুনিশৌ মি মালক বাপকরে দেহুরি যে মোর পুতকেতে চাকরি করতই গো, চাকরি করতই গো, চাকরি করতই গো, বুলে বুলে শৌগরে ঘরে থইতে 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 লাস্টে নেই। চাকরির এজহান যারগা, চাকরির এজহান যারগা, উপে কিত্তাও করে তা নেই বুলে কোম্পানি যারগা। হানতে উসাদে নাইয়া, তা এডুকেশন থাইতে, শিক্ষাহান যেবাকা থাইতে, উপেই তারে বিজনেস লাইন উগোত খানি ইনভলভ করানি থক। মোর মতে, এবাকার যুগ এহানাত যদি আমি গ্রোথ অনা মনেয়ার, একরুম মাত্তাঙাই আমি যে, বিজনেস যদি লাইনেদে যদি ইনভলভ অইতারা, তাইলে তে আমারতা লেরিকহান হব্বা করে না পাকরতই, উসাদে নাও। মি নিয়ামপারা শৌরে দেহেসু, যে তাই পাকরানিও পাকরতারা, বিজনেসও করতারা। পাকরানিও পাকরতারা, বিজনেসও করতারা। উহান অইলে কিহান অইতই, ব্রেইনগো আরাকউ শার্প অইতই। তার তা চাকরি দাব দিতই, পেইতই, ইন্টারভিউ দিতই, উহান আলাদা। না পেইলে তে তার এ সোর্স এহানতে আছে নাই। বইয়া না থাইতই। বইয়া থাইলে সড়কর কাদাদে দুমা উড়িয়া, বৈতল বাগিয়া আট্টাই, মালক বরকা এহান চিন্তা করানি থক। বারো মাতুরি, বইয়া যদি থাইতারা, নিজে নিজর শৌরে যদি সেভ করানি চিন্তা করিয়ার, সেভ করিয়া থনা, এই মোর শৌগতে রইদে না নুকুলো, মোর শৌগতে এতা না করো, মোর শৌগতে উতা না করো, উসাদে চিন্তা না করিও। চর করানি, মানুরে ঠকানি ছাড়া বাকি যেতাও করক বুলো। শৌগরে ঘরত্ত নিকালা দেই। তি যেতাও কর, লেরিক তামকরর তা না তি আরাক আহানউ চিন্তা কর। ব্যবসা করানি মনার তা না চিন্তা কর। হাব্বিয়ে চাকরি নাও পেইতাই। হাব্বিয়ে চাকরি নাও পেইতাই। গাঙ আহানাত 100গো মুনির শৌ অইলে 100গোত্ত 15-20গো পেইতাইতা, বাকি চাকরি নাও পেইতাই। হান্তে কুংগই চাকরি পেইতই হান্তে হার নাও পাসিতাই। হান্তে আগেত্ত প্রিপেয়ার অইয়া থানা থক, প্রত্যেক ঘরে ঘরে আমারতা মাতুরিতা, প্রত্যেক ঘরে ঘরে ইমা ইন্দল মালক বাপক, যেতা মুনি আসি হাব্বিরকা রেডি পজিশনে থানা থক, যে আমি আমার কেরিয়ারহান নিজে হংকরতাঙাই। মি স্পেশালি যদি ডাইরেক্ট সেলিং ইন্ডাস্ট্রিগত যদি কোনো কাম করানি মনেইতারা, পয়সা নাও লাগের, মি তানুরে হেল্প করতৌ, স্পেশালি মি তানুরে হেল্প করতৌ, কিসাদে ইনকাম করানি, কিসাদে কিতা করানি, হাব্বি মি বাগেইতৌ, মি ট্রেনিং দেনাকাও রাজি আসু, মি নিজে ট্রেনিং দিতৌ, ট্রেনিং দিয়া কিসাদে ঘরে থাইয়া, নিজর গাঙে থাইয়া, যে কোনো মানু আগো যে কোনো জাগাত্ত করে পারে, চাহে ত্রিপুরাত্ত হোক, চাহে করিমগঞ্জ হোক, হাইলাকান্দি হোক, গুয়াহাটি হোক, নগাঁও হোক, দিল্লি হোক, বোম্বে, যেপেইত্ত হোক, যেপেইত্ত যেগো ঘরে থাইয়া করানি ইয়া করে, নিয়ামপারা মানুয়ে ঘরে থাইয়া ব্যবসা আহান করতারা, me personally training দৌরি আগো উহানর, হান্তে মি হাব্বিরে হেইচা করৌরি, নিজে নিজে জাঙে উবাই, নিজর ফ্যামিলিহান কিসাদে সিকিউর করতাঙাই, মি নেইলে মোর মৌ এগই, মোর কইনা এগই কিসাদে মাসে মাসে পয়সা খানি পানা, তানুরে কিসাদে ট্রেন করিয়া তানুরে উবা করুয়ানি, কোনোদিন এহান চিন্তা না করানি, মোর কইনাগতে লেরিক না পাকরেসে হান্তে নাও পারতৌ, এহান চিন্তা না করানি, লেরিক পাকরানি নাও লাগে, লেরিক পাকরানি না, আঙ্গুঠা ছাপ কোটি কোটি টাকা কামাইতারা। এসাদে টিপগো মারতারা উতাই কোটি কোটি রুপা কামাইতারা। হান্তে হাব্বিও করে পারিয়ার, আমি হুদ্দা চিন্তা করিয়ার তাই আমার গতে করে নুয়ারতই পাউরি। মালক বাপকে চিন্তা করতারা মোর পুতকগইতে করে নুয়ারতই পাউরি। মালক বাপকে চিন্তা করতারা মোর নিঙলগইতে করে নুয়ারতই পাউরি। হেয়গই চিন্তা করের মোর কইনাগইতে করে নুয়ারতই পাউরি। কইনাগই চিন্তা করের মোর দামানেগইতে করে নুয়ারতই। হান্তে হাব্বিও যদি করে নুয়ারতই, করে নুয়ারতই, করে নুয়ারতই বুলে কুংগতে করে পারতই? কুংগই করতইতা? আদার্স কমিউনিটিতে মাততারাতা মোর হেয়কই হাব্বিতা পারতই, হেয়কই মাততারাতা মোর মইলকই হাব্বিতা পারতই, মালক বাপকে মাততারাতা মোর জিপুতে, মোর পুতকে, মোর জিলকে হাব্বিতা করে পারতই। হুদ্দা আমার সমাজহানাত দেউরিতাই গেলেগাই মাততারা মোর পুতকেতে করে নাও পারতই। হি দিয়ে হান্তে কিসাদে? আরে, বাকিতাইতে কিসা করতারা? সাহসহান নেইতা কিয়া? সাহসহান আনিক, মি পাংকরানিকা রাজি আসু, যেসাদে হেল্প লাগের মি করতৌ, মাসে কমপক্ষে ঘরগো চালানিকা যে পয়সাহান লাগের, উহান রোজগার করানি মি ব্যবস্থা হিকুয়েইতৌ, মি হিকুয়েইতৌ, মি লগে লগে গিয়া না অইতৌ, মি কিন্তু হিকুয়া পারতৌ, হিকলে প্রত্যেকগো হব্বা অ্যামাউন্ট আহান ঘরে থাইয়া, নিজর এলাকাত থাইয়া, নিজর এরিয়াত থাইয়া ইনকাম করে পারতাঙাই। মোর হোয়াটসঅ্যাপ নাম্বার এগত আহিক, মোর যেগো নিউ ভগতপুর যদি কাদাবারাদে অইলে, মোর যেগো নিউ ভগতপুরর অফিস এগত আহিক, নিজর শৌ যেতা লেরিক তামকরিয়া বাদ দিয়া বা ঘরে আসি কিত্তাও না করতারা, নিজেও হারপেয়ার, কিত্তাও না করিয়া বোধে বোধে বুলে বুলে থাইতারা লেঙ্কার লগে। ও লেঙ্কার লগে মাংকরতারা টাইম উহান আনে দিক, মোর লগে তিল করে দিক। এ পৌ এহান মি মনাউরি প্রত্যেকগর ঘরে, প্রত্যেকগর মোবাইলে গিয়া ফৌগা, কিয়া বুলে আমার সমাজ এহান জরুরি, আমার সমাজ এহান দরকার। কিয়া দরকার বুললেতে আমি এবাকা চান্দা আহান হবাই দেনা নুয়ারিয়ার পয়সা। কোনো হয় দুর্গা পূজার চাঁদা, সাধু বাবার চাঁদা, আমি দেনা নুয়ারি। কিয়া? ইনকাম নেই, সোর্স নেই। হান্তে ইনকাম উহান বাড়ানিকা কিয়া চেষ্টা না করি, আটল বাদ দিক, আটল বাদ দিয়া আগইক, আগইয়া নিজে নিজর প্ল্যাটফর্ম আহান হংকরিক, ইনকামর প্ল্যাটফর্ম আহান হংকরিক। এ ভিডিওগো চেয়া কি মে পেইলাং, মি মাতুরিহান হুত্তুমো হায়হান কি নাগইহান, কমেন্টে বাগেইক। মোর লগে উনানি মনেইলে নিউ ভগতপুরে, বরাক ভ্যালি স্কুলর কাদাত বিএমটিভির অফিসগো আছে, এগত আইয়া কন্ট্যাক্ট করে পারিয়ার, মোর যেগো হোয়াটসঅ্যাপ নম্বর এগো পেই তলে দেনা আছে, এগত কন্ট্যাক্ট করিক। মি সেংকরে নুয়া পৌ আহানলো হাব্বিরাং বারো সেংকরে দেহা করতৌ। নমস্কার।